이 전원주택에는 이제 절감할 수 있는 게 심야전기인데, 심야전기도 뭐 20평 이하로 되고, 심야전기를 맘 놓고 틀으면 한 80만 원 정도 나와요. 그래도 추워요. 그래서 이 벽난로 없이는 뭐 이 전원 생활은 감히 엄두도 못 내겠더라고요. 그래서 뭐 이 벽난로를 한 5개월 정도, 제가 이제 11월부터 뭐 4월까지 한 5개월 정도 사용하는데 1년에 한 90만 원 정도, 5입방메타가 이렇게 한 차인데 한 90만 원 정도 들거든요. 그러니까 1년에 한 90만 원 정도 드는데, 그리고는 이제 심야전기는 한 10만 원 정도. 그러면 뭐 80만 원에서 이 10만 원을 빼면 70만 원 아니에요. 5개월 하면 한 350만 원 정도 절감 효과가 있고, 뭐 1년이면 벽난로 가격 빠지는 것 같더라고요. 강력한 복사열과 대류열을 발산하는 복합 방식의 벽난로입니다. 주물 벽난로의 화력을 내는 정도라고 해도 과언이 아닌 고화력을 자랑합니다.